방해 안 되게. 달릴 때는 아빠가 가지고 있을게. 달리고 와서는 핸드폰을 찍어도 돼? 네. 좋았어. 네. 또 이모 삼촌들 따라가자. 준혁이 한 바퀴 돌고 와. 이번에는 형 손잡고 뛰어. 형 손잡고. 오, 좋아. 몇 조야? 멋져요. 오. 몇 조야? 예. 5조 A. 조랭. 5조 D조. 5조 D. 잠시요. 여자가 들어오고 있습니다. 잠시 여자가 들어오고 있습니다. 여기 있다. 들어오고 있다. 됐어. 준혁이 손잡고. 준혁아, 형 손잡아라. 아, 좀 기다려. 여기서 기다려. 여기 또 다시 올 거다. 준서야, 이거 찍어라. 더 찍어라. 돌고 있다. 저기 오면은 형 이모들이 오면은 같이 뛰는 거야. 네. 형 이모들이 오면은 같이 뛰는 거야. 오. 잘한다. 멋있다. 잘한다. 멋있다. 자, 이번에 5조 D가 잠시 후에 올 겁니다. 오면은 준혁이 손잡고. 준혁아, 빨리 따라가는 거야. 이모 삼촌 뒤에 떨어지면 안 돼. 그리고 준서는 여기로 가지 말고 여기서 쉬어도 돼. 네. 그리고 카메라로 놀아. 네. 좋아 안 좋아? 네. 여기 오면은 아빠가 준혁이 손 잡고 있을게. 네. 여기서는 놀아도 돼. 네. 빨리 돌고 와서 놀자. 네. 좋아 안 좋아? 좋아. 좋았어. 네. 멋있다. 멋있다. 오, 멋있다. 멋있다. 하늘에 뭐 하고 싶은 거 이거. 몇 조야? 왔다. 왔어. 왔어. 자, 준혁이 손잡고. 자, 맨 뒤에서.